131 ปี๋นานไกล วัดพระบาทอุดมรุ่งเรืองงามต๋า เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป๋นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปี๋นานไกล วัดพระบาทอุดมรุ่งเรืองงามต๋า เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพฤหัสบดีตี้ 16 เดือนเมษายน พุทธศักราช 2569 ซึ่งตรงกับเดือน 5 ใต้ เดือน 7 เหนือ แรม 14 ค่ำ วันนี้เป๋นวันเดือนดับเน่อ ญาติโยม ดับ 14 ค่ำ เดือน 7 เป๋นวันพระวันศีล กาวันนี้ต๋ามโบราณกาลเทศกาลปี๋ใหม่เมืองเฮาก็ถือว่าเป๋นวันปากปี๋ เป๋นวันปากปี๋ ตะวานี้เป๋นวันตี้ 15 เป๋นวันพญาวัน เป๋นวันตี้เฮาและต้านตังหลายได้ร่วมกั๋น ไปทำบุญสุนตานตี้วัดวาอาราม ฟังเตสน์ฟังธรรม ตานก๋องเจดีย์ทราย ตานจ้อ ตานตุง กั๋นตะวาแต่ละวัดวาอาราม ตี้เกยไปไหว้ไปสา แล้วก็สระเกล้าดำหัว ผู้เฒ่าผู้แก่ ป้อแม่ศรัทธา ผู้สูงอายุ ตลอดเถิงพระเจ้าพระสงฆ์วัดวาอารามต่างๆ วันนี้วันตี้ 16 ปากปี๋เนี่ย แต่ละบ้าน แต่ละจอง แต่ละสถานตี้ เปิ้นก็จะมีก๋านทำบุญใจ๋บ้าน ทำบุญใจ๋บ้านนะ ก็หมายความว่า ทำบุญเป๋นมังคละ ต๋ามหนตางสี่แยกสี่แพร่ง ส่งโจรส่งอะหยังต่างๆ ส่งเคราะห์ส่งนาม นิมนต์ตุ๊เจ้าพระสงฆ์ไปเจริญพุทธมนต์ ถ้าตุ๊เจ้าบ่ครบต๋นบ่ครบองค์ อาจจะมีสักต๋นสองต๋นก็ไปฟังธรรม เอาธรรมโลกาวุฒิ ธรรมสาราการิ ธรรมตี้เป๋นมงคลเนี่ยไปเตสน์ เตสน์แล้วก็ทำน้ำมนต์ แล้วก็ประพรมส่งเคราะห์ส่งนามสี่ทิศ อันนี้เป๋นจารีต เป๋นประเพณีตี้สืบสานกั๋นมาตั้งแต่โบราณกาล และก็วัดวาอารามบางตี้ก็จะสืบจะต๋าหลวงนะ สืบจะต๋าหลวง อย่างเช่นวัดศรีดอนชัยนี่เปิ้นสืบจะต๋าหลวงประจ๋ำปี๋ ในคืนปี๋ใหม่ปากปี๋ แล้วก็ตี้วัดห้วยโจ้ ห้วยโจ้นี่ก็สืบจะต๋า ทำบุญไหว้ครูนะ ไหว้ครู หลวงพ่อก็ไปมาละ 6 โมงเกิ่ง เพราะว่าตี้วัดก็มีก๋านมีงาน วันนี้จะมีก๋านมาสระเกล้าดำหัวของหัววัดต่างๆ และตี้ในเขตเทศบาลนี่ก็จะมีตี้ศาลเจ้าฝางเก่าเน่อ ศาลเจ้าฝางเก่า ได้นิมนต์ตุ๊เจ้าเจ็ดต๋นเจ็ดรูป ได้เจริญพุทธมนต์ แล้วก็ส่งโจรส่งแถนส่งหยังต่างๆ ก็ญาติโยมอยู่ในเขตเทศบาลก็เอาข้าวต้มข้าวหนม ดอกไม้ธูปเตียนของหอมน้ำขมิ้นส้มป่อย ไปเปาะไปฮอมกั๋นเน่อ ตี้ศาลเจ้า ศาลหลักเมือง เปิ้นว่าศาลหลักเมือง ศาลเจ้านี่นะ นี่เป๋นสิริมงคล ก็ไปร่วมกั๋น ตั้งแต่ 9 โมงเกิ่งเป๋นต้นไปก็คงจะพร้อมสรรพ วันนี้วันตี้ 16 วันปากปี๋ ต๋ามคตินิยมโบราณตี้สืบสานกั๋นมาก็คือวันนี้เฮาจะปู๋จาเตียนกั๋นเน่อ ปู๋จาเตียน ลดเคราะห์สืบจะต๋าฮับโจ้ค ต๋ามธรรมเนียมขนบประเพณีอันดีสืบสานกั๋นมา สำหรับเตือนกั๋นไว้ว่าปู๋จาเตียนเนี่ย จะต้องมีภาชนะรองรับ มีเชิงเตียนต่ำๆ มีเชิงเตียน มีผางประทีป หรือมีอะหยังรองรับ และก็ต๋ามเตียนนี่จะไปต๋ามละ ไปต๋ามละไว้ เช่นว่าเฮาต๋าม 8 โมง 7 โมง 7 โมง 8 โมงเนี่ยไปละไว้ เกิดเตียนมันล้ม เกิดเตียนมันล้ม เฮาไปปู๋จาเอาโจ้คเอาชัย จะได้วาตภัยนะ ไฟจะไหม้เน่อ เพราะฉะนั้นดูแลเตียนตี้ต๋าม หื้อมันมอดมันเสี้ยงเหียก่อน แล้วก็ก้อยหลับก้อยนอน หรือจะต๋ามปู๋จาไว้หน้าบ้านก็ได้ หรือเจ้าตี้เจ้าแดนตี้เฮามีอยู่ตี้บ้านก็ไปต๋ามกั๋นได้นะ ไปต๋ามกั๋นได้ ต๋ามเตียนลดเคราะห์สืบจะต๋าฮับโจ้ค ซึ่งเป๋นเตียนตี้เปิ้นจะมีชุดหื้อจ๋ำหน่าย ใผบ่มีเตียนตี้จะไปปู๋จาแบบถูกๆ ก็มาตี้ลานอนุสาวรีย์พระเจ้าฝางเน่อ ตี้หั้นมีเตียนหลายแบบหลายอย่าง หื้อเฮาได้ไปปู๋จากั๋น ขึ้นปี๋ใหม่ปากปี๋ ปากปี๋ อันนี้เป๋นงานตี้สืบสาน เป๋นงานแม่กระด้าง คำว่าแม่กระด้างนั่นก็คือ 13 สังขารล่อง 14 วันเนาวันเน่า 15 วันพญาวัน 16 ปากปี๋ 17 ปากเดือน 17 ปากเดือนนี่วัดปทุมวาสหนองบัว ตำบลม่อนปิ่นนี่วัดหลวงพ่ออดุลธรรมโสภิตก็จะมีก๋านทำบุญสรงน้ำพระธาตุสืบจะต๋าเน่อ ใผอยู่ใก้อยู่ฮิมก็ไปฮ่วมกั๋น สรงน้ำพระธาตุสืบจะต๋าตี้วัดปทุมวาสหนองบัววันตี้ 17 วันพูก วันตี้ 18 วันเสาร์นะ วันเสาร์นี่ก็มานัดกั๋น ปฏิบัติธรรมประจ๋ำวันเสาร์ สระเกล้าดำหัวพระเจ้าพระสงฆ์ แล้วก็สระเกล้าดำหัวผู้เฒ่าผู้แก่ ชมรมผู้ปฏิบัติธรรมประจ๋ำวันเสาร์เน่อ จ๋ำไว้ วันตี้ 18 วันฮือนี่นะ วันฮือเนี่ยวันตี้ 18 วันเสาร์ อันนี้ก็บอกหื้อแก่ญาติโยมต้านสาธุชนตังหลาย หื้อได้ฮับทราบ เกี่ยวกับกิจกรรมแม่กระด้าง กำว่าแม่กระด้างเนี่ยมันเป๋นต๋ายตั๋ว ต๋ายตั๋วว่าวันตี้ 13 นี่เป๋นวันปี๋ใหม่สังขารล่อง 14 15 16 เนี่ย เป๋นวันเนา วันแต่งวันดา วันตี้ 15 เป๋นวันปักปี๋ วันตี้ 16 วันตี้ 15 นี่เป๋นวันพญาวัน วันตี้ 16 เป๋นวันปักปี๋ อย่างวันเนี้ยนะ วันปักปี๋ เพราะฉะนั้นก็ยังมีก๋านสระเกล้าดำหัว ผู้คนตี้กลับบ้านก่อนปี๋ใหม่นี่ก็เริ่มปิ๊กกั๋นตะวาละ ญาติโยมนะ ปิ๊กไปทำก๋านทำงาน ต่างจังหวัดในกรุงเทพฯ ก็ปิ๊กกั๋นไป รถก็นัก 7 วันอันตรายนี่ 7 วันอันตราย ข้างหน้า 3 วัน ข้างหลัง 4 วันนี่ 7 วันอันตราย หน่วยงานต่างๆ หน่วยกู้ภัยอาสาก็ตั้งเต็นท์ตั้งหยัง เปื้ออำนวยความสะดวก ต๋ามปั๊มน้ำมันก็มีรถไปจอดไปเซา เปื้อจะบรรเทาเรื่องของภัยต่างๆ ภัยตี้เกิดขึ้นนี่ก็มีทุกตี้เปิ้นลงข่าวมาละนะ ลงข่าว เกิดอุบัติภัย มีคนต๋าย 100 กว่าคนน่ะ ญาติโยม ปี๋ใหม่นะ ตะวาเนี่ย ตะวานี่เปิ้นลงข่าวว่า 131 คน ตี้ต๋ายนั่นนะ รถยนต์ รถแฉลบ รถคว่ำ อุบัติภัยเนี่ยเกิดขึ้นสถานที่เพราะความประมาท ความประมาท ความพลั้งเผลอ กิ๋นเหล้าเมายา ขาดสติ ขาดความยับยั้ง ฟ้าวฟั่ง ไปตี้ไหนฟ้าวฟั่ง โดยเฉพาะอย่างยิ่งก็คือรถเครื่อง รถจักรยานยนต์เนี่ย ญาติโยมเด้อ นี่ อันนี้เกิดอุบัติภัยหลายตี้หลายแห่ง นอกจากนั้นมาก็มีรถปิกอัพ รถปิกอัพ รถอะหยังบ่ดี เบรกบ่ดี จนท้ายจนกั๋น ทำเกิดความหายนะ ความเสียหาย เกิดขึ้นในปี๋ใหม่ เพราะฉะนั้นญาติโยม ปี๋ใหม่ก็จะผ่านพ้นปนไป วันนี้เป๋นวันปักปี๋ สิ่งใดตี้เฮาเกยทำมาในปี๋เก่า เช่นว่าฮิก็บ่มา ก๊าก็บ่ขึ้น ทำก๋านเกษตรปลูกฝังอันใดก็บ่ได้ผล เฮาก็มาคิดตั้งต้นแหมปี๋ใหม่ ก้อยเปลี่ยนก้อยทำไป ยะหยังจะไปฟ้าว จะไปฟั่ง จะไปหื้อมันได้อย่างเดียวเนี่ย ญาติโยม ต้องคิดพิจารณา หาตางตี้ได้ หาตางตี้เสีย หาตางอุดฮู ความบกพร่องต่างๆ ตี้มันเกิดกับชีวิตของเฮา อันใดตี้จะทำหื้อชีวิตในปี๋ใหม่ สงกรานต์ปื๊นเมืองเฮาเนี่ย ปี๋ 2519 นี่ ดีขึ้น เฮาก็เริ่มต้น เริ่มต้นวันนี้วันปากปี๋ละ มันผูกปากเดือน เริ่มต้น มีความขยันหมั่นเพียร ฮิมา ก๊าขาย ทำก๋านเกษตรกรรม ก๋านเพาะปลูก ก๋านเพาะปลูกก็เช่นเดียวกั๋น ดูทิศทางลมตวย ญาติโยม กำว่าทิศทางลมเศรษฐกิจอะ ปลูกฝังอันใดมันจะดี เฮาก็คิดและปลูกฝังในสิ่งนั้นๆ ในช่วงวันตี้ 16 ถึงวันตี้ 20 เนี่ย กรมอุตุนิยมวิทยาบอกว่าจะมีฟ้าฝนลมแรง ฟ้าฝนลมแรงตั้งแต่ภาคอีสาน ภาคกลาง ภาคเหนือของเฮานี่ก็มีเป๋นบางส่วน เมื่อฟ้าฝนลมแรงอาจจะมีบ่าเห็บ มีลมแรงฝนตกลงมา ก็ต้องระมัดระวัง เรื่องของสัตว์เลี้ยงพ่อง เรื่องของ ผู้คน อย่าไปอยู่ก๋างแจ้ง อย่าไปอยู่ปื๊นเก๊าไม้นะ ถ้าฝนลมแรงขับรถอยู่ก็ต้องหยุดพัก หาตี้พักตี้มันปลอดภัยนะ ญาติโยม อันนี้ก็เตือนสติกั๋นไว้ อันนี้ฟ้าฝนลมแรงก็จะมีในช่วงวันตี้ 16 เถิงวันตี้ 20 เนี่ย ช่วงเนี้ยนะ ช่วงเนี้ย ก็เตือนกั๋นไว้ วันนี้เป๋นวันปากปี๋ ก็จะเอาสาระธรรม ธรรมะ นำมาฝากหื้อแก่ข้อญาติโยมท่านสาธุชนตังหลาย เป๋นข้อคิด เป๋นข้อคิด พิจารณา วันนี้เอาเรื่อง เสจนกถา เสจนกถาว่าด้วยก๋านประพรมน้ำ เฮาไปตี้ไหนในวัดในวา เปิ้นก็จะประพรมน้ำพระพุทธมนต์ แต่สาระธรรมตี้พระพุทธเจ้าตรัสไว้ในพระไตรปิฎก เล่มตี้ 27 หน้า 1999 พระพุทธเจ้าตรัสว่า นะ สุทธัง เสเนนัตถิ เสเนนัตถิ นะปิ เกวะลี สุพรหมโณ นะเจวะขันติ โสรัจจัง นะปิโส ปรินิพพุโต แปลว่า ก๋านพรมน้ำจะทำให้ความบริสุทธิ์จริงก็หาไม่ จะทำให้เป๋นพราหมณ์ก็หาไม่ จะทำให้ความอดทนและความเสื่อมงามขึ้นก็หาไม่ ทั้งจะทำให้ผู้นั้นเป๋นผงก็หาไม่ ก๋านพรมน้ำ เป๋นคติว่าน้ำตี้เอามาพรม เปื้อจะหื้อมันเปลี่ยนแปลงโดยฉับพลัน บ่หื้อมันมีหยังเกิดขึ้นนี่บ่ได้ มันก็เป๋นคติ เป๋นคติ แล้วก็เป๋นก๋ำลังใจ๋แก่ผู้ตี้ฮับประพรมน้ำมนต์นั้น น้ำตี้เอามาเป๋นก๋านพรมน้ำมนต์ ก็ต้องมีส้มป่อย มีส้มป่อย มีดอกมะลิ ดอกหยังต่างๆ ใส่ลงไปน้ำมนต์ แล้วก็พระสงฆ์ได้เจริญพุทธมนต์ บทสวดมนต์ เจริญพุทธมนต์ต่างๆ ลงในบาตรน้ำมนต์ แล้วก็จะได้ไปประพรมสถานที่ต่างๆ หื้อเกิดเจริญขึ้น เจริญขึ้น รุ่งเรืองขึ้น หายจากเปียธิโรคา อันนี้ก็เป๋นเรื่องของตี้สืบสานกั๋นมาตั้งแต่บรรพกาลนมนาน ในสมัยครั้งพุทธกาล มีโรคฮาเกิดขึ้น โอ้ ในบ้านในเมืองสมัยก่อน โรคฮา คนต๋ายเปื้อ เปื้อ เปื้อ พระพุทธเจ้าก็บอกหื้อพระอานนท์ได้ไปไล่โรคฮา พรมน้ำมนต์ พรมน้ำมนต์ แล้วก็หื้อฝนตกลงมา ฝนตกลงมาก็ทะถางล้างเชื้อโรค ล้างผู้คนต๋ายออกไป ก็มีแต่แผ่นดินใหม่ คนใหม่ขึ้นมา ก็สืบสานมาได้ นี่อาศัยน้ำพรม น้ำพรม น้ำพระพุทธมนต์ ก็ แต่เฮาจะเอาถือเป๋นมั่นเป๋นแก่น มันก็ได้เป๋นชั่วครั้งชั่วคราวและโอกาส บ่ใจ้ว่าเฮาไปทำชั่วทำร้าย ทำผิดศีลผิดธรรมมา มาพรมน้ำมนต์หื้อมันหายนี่บ่ใจ้นะญาติโยม บ่อั้นป๋า ป๋าในแม่น้ำคงคาก็คงจะได้ไปเกิดสวรรค์หมดอะเนาะ เพราะพรมน้ำมนต์ลงแม่น้ำคงคา นี่ญาติโยมท่านสาธุชนก็เป๋นก๋านพรมน้ำ น้ำเป๋นสัญลักษณ์ของความเย็น เป๋นสัญลักษณ์แห่งความซื่อตรง ซื่อตรง ตรงอย่างเปื้อเอาน้ำเนี่ยมาเป๋นใส่หลอดใส่หยัง มาแป๋งหลอดน้ำวัดระดับสูงต่ำหื้อมันเสมอกั๋นเนี่ย จะต้องอาศัยน้ำ ใส่หลอดน้ำมาเป๋นเครื่องวัด และน้ำปะพรมกั๋นก็มีแต่ความชุ่มความเย็น อย่างเฮาหันในโทรทัศน์ โอ้ ตี้ย่านข้าวสาร ย่านตอกข้าวสารในกรุงเทพฯ ในสถานตี้ต่างๆ หดน้ำกั๋น หดน้ำกั๋น เอาปืนฉีดน้ำยิง หดกั๋น เอาแป้งมาประมาพรมมาป้ายใส่กั๋น ก็เป๋นความจุ่มความเย็น ก๋านจะทำสิ่งเหล่านั้นต้องได้รับอนุญาตนะ อนุญาต อนุญาตนั้นก็หมายความว่าขอโต้ษ ขออภัย ได้เอาแป้งมาติ้มมาต๋ำมาแปดหื้อ แล้วก็หดน้ำ ถ้าเปิ้นบ่ได้อนุญาตเนี่ย ผิดกฎหมายโดยนะญาติโยม ตี้ลงข่าวในกรุงเทพฯ ช่างภาพข่าวสาร เป๋นแม่ญิงอะ ก่ำลังรายงานข่าวสาร มีคนนึ่งไปหงวาม ไปหงวามก้นเปิ้นอะนะ ไปหงวามต้น ไปทิ่มไปต๋ำนี่มันเป๋นหยัง เป๋นธรรมดา นี่ไปหงวาม หงวามแล้วก็บีบอีกอะเนาะ เปิ้นบ่ปอใจ๋ โห ไปทำจาใดเนี่ย เปิ้นก็ไล่จับยับ ไล่จับยับเปื้อไปขัง เปิ้นบ่หื้อ บ่หื้อนี่นะ บ่หื้อไปถ่ายถอนคดีเน่อ ถ้าจะไปถ่ายนี่เป๋นแสนนะ เปิ้นบ่หื้อ เมื่อ เพราะว่าถือว่าหมิ่นประมาทในสาธารณชน ไปทำร้าย ไปละเมิดคนอื่น อย่างสุภาพสตรีเป๋นเพศแม่ เป๋นเพศอ่อนแอ เปิ้นบ่หื้อประกั๋นตั๋วนะ ได้ยินข่าวเลยเจ้า ถ้าประกั๋นตั๋วต้องเอาเงินแสนมาวางก่อนนะ เงินแสน แสนบาทนะญาติโยม อันนี้ต้องระมัดระวัง เปิ้นบ่อนุญาตไปทิ่มไปต๋ำไปบั๊มเปิ้นก็บ่ได้เน่อ ไปบั๊ม แล้วเปิ้นตบหน้าตบต๋าแหละ บางคนนี่เอาก้นไปบั๊มเปิ้น เปิ้นบ่ปอใจ๋ตบหน้าตบต๋า หาว่าประมาทนี่ อยากจะเคลียร์เข้าไปนะกะ อยากจะเคลียร์ อยากจะเกยเปิ้นน่ะ ไปบั๊มเปิ้นนี่นะเนาะ อันนี้สำคัญญาติโยม เพราะฉะนั้นเรื่องศีลเรื่องธรรมเนี่ยเป๋นสิ่งสำคัญ เป๋นสิ่งสำคัญ และบ้านเฮาจัดเทศกาลสงกรานต์เนี่ย สงกรานต์เฟสติวัล เป๋นสงกรานต์ระดับโลก ผู้คนในโลกหลายประเทศเปิ้นทะทังหลั่งกั๋นมาแอ่ว ได้เงินเข้าประเทศ ได้เงินเข้าบ้านเข้าจอง เปิ้นมาแอ่วถือว่ามาใจ๊ มากิ๋นอาหาร มาทำบุญทำตาน อย่างเจียงใหม่เนี่ย โอ้ ตี้เปิ้นแห่พระสิงห์ พระสีหิงเนี่ย โอ้ คนละหลามถามตวยกั๋น เป๋นตี้รดน้ำดำหัว เป๋นจารีตประเพณีนี่ แล้วก็ถือว่าสงกรานต์เป๋นมรดกโลก ที่ใครแตะต้องไม่ได้ แตะต้องไม่ได้ เฮาเป๋นมรดกโลกเลยญาติโยมนะ ใครมาแตะต้องบ่ได้ ประเทศกัมพูชาว่าสงกรานต์เกิดจากประเทศเขา เขาไปบอกหื้อศาลโลกว่าสงกรานต์เนี่ยเกิดขึ้นประเทศเขาเนี่ย เปิ้นบ่ฟังอะ ญาติโยม เปิ้นบ่ฟัง และใผก็ไปแอ่วตวย ใผก็ไปแอ่วตวย กั๋วข้าศึก กั๋ว แก๊งอย่างต่างๆ นี่มันบ่สงบ สู้บ้านเฮานี่อิสรภาพ แอ่วตี้ไหนเล่นน้ำสงกรานต์กั๋นม่วน สนุกสนาน ทำบุญสุนตาน เข้าวัดเข้าวา ก่อเจดีย์ทราย ทำบุญกั๋น นี่เป๋นจารีต เป๋นประเพณี ในวาระโอกาสสงกรานต์ปี๋นี้ หลวงพ่อก็ขออำนวยอวยใจ๋ ปั๋นปอนหื้อแก่ศรัทธาญาติโยม ต้านสาธุชนตังหลาย กำปอนว่า เอวังโหนตุ ดีและ ส่วนอาจจะในวันนี้ ก็เป๋นวันดี เป๋นวันดิถีล้ำเลิศ เป๋นวันประเสริฐกว่าวันและยามตังหลาย ปี๋เก่าก็ข้ามล่วงป๊นไปแล้ว ปี๋ใหม่แก้วพญาวัน ได้มาจุจอดลอดเถิงเติงตัน ยังมูลศรัทธาตังหลายทุกท่านทุกคนได้ปากั๋นสระนงขงขวาย ตกแต่งแป๋งพร้อมน้อมนำมายังดอกไม้ธูปเตียนข้าวน้ำปัจจัย น้ำข้าวมิ้นส้มป่อยมาสัจจะคารวะ ทำบุญสุนตานตี้วัดวาอาราม สะสางล้างถ้วย สะสางล้างส้วย ลานพระเจดีย์ โบสถ์วิหาร สระเกล้าดำหัวพระเจ้าพระสงฆ์ บุญกุศลตังหลายตังปวงตี้เฮาได้ทำไปนี้ ขอหื้อได้เป๋นพลวะเป๋นปัจจัยก้ำจูตน หื้อเฮาได้อยู่ดีมีสุข ปราศจากสรรพทุกข์โศกโรคภัย เคราะห์ตางเหนือก็อย่าได้มาใก้ เคราะห์ตางใต้อย่าได้มาปก เคราะห์ตางวันตกจุ่งนำออก เมื่อนำออกแล้วหื้อนำโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม มาหื้อแก่เจ้าศรัทธา ในวาระโอกาสสงกรานต์ปี๋ใดเนี่ย เหมือนกั๋นจุผู้จุคน ไจยสิทธิ ธานัง ลาภัง โสตถิง ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยัสสวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก อายุ วัณโณ สุขัง พะลัง ญาติโยมหื้อปอนปี๋ใหม่แล้วเน่อ อยู่ดีมีสุขกั๋นจุผู้จุคน เอาละ วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบในวันปากปี๋ ก็ขออำนวยอวยชัยทุกท่านได้อยู่ดีมีสุข มีโจคมีชัยกั๋นจุผู้จุคน รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร